နေ့ဒါလေးအကလာမင်းသားကြော်လေးဇွဲဝင်ရဟုတ်ကဲ့အဲ့တော့အမတကောင်းတယ်ကောင်းတယ်လေမင်းသားလေးတွေကောင်းတော့အကိုတို့ကိုနေမဲ့ပါတော့အစောနာလူလေးလောက်ကြည့်စနလူလေးဒီအဲကမ္ဘာမိမိပြန်တော့မယ်ဟဲ့ကအဲအဲဘာနှခန်းတင်လို့ဘာနှခန်းတင်လို့ဝဲမကြီးအရှင်းမကြနေလားအဲ့ဒါတော့ဝဲကျွေးတင်လို့ပြန်မယ်လို့ပြောတာပါခမဆရာကြီးလားဆရာမကြီးပါဆရာလေးပါဆရာလေးတို့ဆုံးခံကြလေတန်းနေတဲ့ဆရာလေးတော့မဟုတ်ဘူးလားဆရာလေးဆိုတာဟာလှုပ်လိုက်လေအေးကမ္ဘာတောင်းတဲ့ခကောင်းတော့ကောင်းတော့တော့ဘာလုံးမလဲအေးခန်းဒီလောက်ခိုင်းမယ်အမဆရာလေးရှိရင်ဟာဗျာနားမလဲရမ်းလုံးနေသူကသူပညာတတ်ဘွဲရဆိုပြီးစောက်ကောင်းကြီးရတယ်မင်းငါချမယ်ဟေးငေါ့ချက်ရလားတေးချလားတေးချရတော့ငါ့လားဟေးကမင်းပါလို့လားမချိမိပါဆိုလို့ကလေးကြောင်နေပါဆိုလို့ဟုတ်ရကွာလက်ကြီးကိုင်းကွာဦးရရတာငါနဲ့နဲ့ပြေးတယ်မပေးဘူးအလိုသားချင်းကလည်းနှခတ်တော်ပါနှခတ်တော်ကိုင်းမင်းနော်ကလေးကသဘောကောင်းလို့ကားတယ်ငါအိမ်ပြန်တော့မှနော်ချဲ့ရကွာပါလို့ပါလို့ဘာဖြစ်လို့စိတ်တုန်းလားအာကျွန်တော်တွေးတောင်းနေတာဘီဖိုးလောက်တွေလည်းပြမန်းတာသူနဲ့ကျွန်တော်ဆိုဘာမှမကွာဘူးဘလောက်ဘာဘလောက်10နှစ်လောက်ပဲကွာ10နှစ်လောက်အဲ့ဒါကွာတာပေါ့သမီးကြည်ကြည်ပြောဘာလို့ပါစကစီးချုပ်ဝင်ချုပ်ဖြစ်နေလားမကြီးနဲ့လို့အကြီးကြီးပဲလို့ကြီးချင်းနေမျက်လုံးမျက်လုံးမျက်လုံးကဘူးသီးစိတ်လက်သေးသေးပြန်ကြည့်ပြောမပြောကြည့်မပြောမပြောကြည့်မပြောဘူးသမီးလေသမီးတို့ဥဥကမိကုန်းတစ်ခုမေးမယ်။ဟိုဘက်ကတေချင်းစိုးကိုတစ်ခုမေးမှာနော်။ဟဲ့အချာမရှိနဲ့။သမီးအဲဟောတပင်မလာပေးပေး။သမီးတို့ဥဥကမိကုန်းတစ်ခုမေးမယ်။ဟိုဘက်ကဥဥကိုမိကုန်းတစ်ခုမေးမှာ။မိကုန်းမေးလိုက်တဲ့အခါမှာဘာမှကြောက်မသွားနဲ့နော်။ကြောက်သွားရင်ဥဥမျက်နှာကိုကြည့်လိုက်။အကြောင်းမပြောလန့်သေးမှာဥဥနာမည်ရှိတယ်သိလား။ချွေရင်စိုးချွေရင်စိုးဥဥနာမည်ကဟုတ်တယ်ငါကြည်လန်ရင်ဆုပ်ပြီးသေးမှာအားကြောင့်မလို့လက်ပြားကြီးအဲ့ကောင်တေချာနားတော့ဟဲ့ကဟဲ့ကလာမင်းမြောက်မြောက်နဲ့ပတ်မသွားနဲ့တေချာမေးမယ်နော်စင်တူယုံပါပဲငါဘယ်သူမှပြင်တာမလိုက်ဘူးနော်တမီလေးချမ်းအီအီအော်ဆိုတဲ့ကြက်ပါလေခြေထောက်ဘယ်နှချောင်းရှိရောနှစ်ချောင်းဘယ်နှချောင်းရှိတယ်ဟဲ့တော်လက်တော့ခလီလေးရဲ့သားသမီးတွေများတော်ရှာတယ်ဗျာဘယ်နှချောင်းရှိတယ်ဟုတ်နေအောင်အေးဟာငါအစာခွေးစားသွားပြီဘယ်နှချောင်းရှိတာနှချောင်းအေးဟုတ်ပြီဟုတ်မိုက်ပေးလိုက်ဟိုကဘိုးကြီးကိုမိုက်ပေးလိုက်ငါမြည်လေးဟာကျက်မှနှချောင်းနော်ဟဲ့ကောင်လာမင်းဘာတော့နိုင်ပိုင်ဟဲ့ကောင်လာမင်းဘာတော့နိုင်ပိုင်ခင်းရှင်များမှာခြေတော့ဘယ်နှချောင်းရှိတယ်ဟဲ့ကောင်နှချောင်းဟဲ့ကောင်ဘယ်ကိုခင်းရှင်များမေးတာကင်းရှင်များမေးတာကင်းရှင်များ6တော့ရည်လို့ရှင်ငါ့ကြိုက်မှာပေါ့အေးစောက်သုံးမကြောက်ဖူးလူတေးပါပြီတေးချင်းဆိုးရယ်နှခမ်းထူပါဆိုပိတ်ရမယ်လူတွေကမနာလို့ကြဘူးဖူးလူရှင်ဖူးလူလူရှင်ဖူးလူလူนะครับโอ้มูลาเนโกนี่เนาะคลีเลยจ้ะคลีเลยอู้เม้มเนาะเม้ดีดิกาตะมี้มันลุ้ยอู้อู้อาบ้าไปมั้ยกูอ่ะไปไม่ยะล่ะไม่รู้ยิงไม่รู้ยิงลุไม่รู้ยิงลุไม่ขอล่ะลุยิงขอเด้ตะมี้เลยจ้ะตะยะตี้มาอะสิบะนะสิปะตะซี่บะเนซี่ป่ะดิตะซี่เฮ้ต่อไล่ตากะลีลีเอเอตุ๊ญาตาทมี้นี่ต่อดิทมี้เหนียวเนาะอุปกะตีจีนซูไม่ลาไม่จ๋าล่ะ
Hang on, you done? Yeah, that's it. The meat, เฮ้ยลาเมบ่าโดนนายไปเฮ้ยลาเมบ่าโดนนายไปอ๋อดาดีมาสิบ่ได้สิสิไอ้กอดจะสิอ๋อดาดีไปล่ะดิอ๋อดาดีมังอ่ะอะดาอ๋อดาดิอารมณ์เนี่ยมาตัวอโพขึ้นเลยดิสิได้ป่าล่ะอาจารย์จะสิโลเปียอ่ะสอดต้มมาจ้ะฮัลโหลลุ คุณรู้ลูกใช่นักคลิลิอู้ไม่แม่เนาะดิฉันน้าทาวโตมอตอร์คาร์มาเสียอะไรปะนะคู่บ่ตะคู่ปะนะคู่บ่เลยเฮ้ยโดนแล้วจ้ะอ่านาลุมานาลุมานาลุมางาตาเนี่ยโมลาลุซาล่ะกะลีตัวงูมาเว้นาลุมานาลุมา ကလေးကခုမှနှစ်ဆက်ခွန်ပဲရှိသေးတယ်စကားမပြီးဘူးတမီးဦးပြင်မမနဲ့နော်ငရဲကြီးလေးဦးမမင်းမရှိသေးဦးမမောက်တိလားပြင်မနာစိန်မြင့်ခေါ်တာတာဆိုတာငါမင်းမပဲတမီးလေတမီးဦးမင်းပဲမော်တော်ကားမှာစီရတိုင်းဘယ်နှခုပါလို့တစ်ခု ဘယ်နှခုပါလဲခုဟဲ့ကလေးတော်တယ်အရန်တော်တယ်သူများသားသမီးလေးများတော့ရှာတယ်ရောက်အရန်ယူတာရကတရောင်းသားကိုမေးလိုက်အောင်မေးအေးတင်းချင်းတို့မေးအောင်ပါဟဲ့လာမေးဘာလို့နိုင်ပါဟဲ့လာမေးဘာလို့နိုင်ပါကားမှာနတ်ဘယ်နှလုံးပါလားတခုနတ်ကိုမေးတာနတ်ကိုမေးတာကားမှာလေးရှာတာစီရတိုင်းမေးတယ်ငါလည်းစီရတိုင်းမေးပါလားတူးလေတူးလေဒီပါဟဲ့အဒီနတ်တမီးတို့ เนี่ยนายเยอะเลยวัดผีย่านะเว้ยเคลียร์ตู้ซอเรียขอค้านนี่แหละว่าขอไม่รู้เว้ยไส้กอกเหรอไส้กอกน่ะล่ะงูน่ะเฮ้ยก็บ้ามาแล้วไม่ใส่กูอ่ะติญญ์งูชิดกงหลอกช้าเลยเคลียร์ตะมี้ก็ขอล่ะ ขอกูก้มมองแกก็ลัจจันพาเต็มมานี่เดียวเว้ยชื่อตัวตะบี้เลยอซอนะหลูนี่โอญมาเลี้ยวเมยทวาดะหลูตะบี้โหเลยเมยเหมเนาะอูอะอวกะอูโหตะคูเมยเหมเนาะติชาซินซาเนาะตะบี้เลยใช่เอ้ยชุบแต่อ่ะมาอะปอกบะนะปอกบะตะปอกบะนะปอกบะเลยตะปอกเฮ้ดิกูเลเลเลดอล่ะเว้ยดาเฮ้ยี้เมยแมชโหมะล่ะหละเอ้ดอชาเรกะลีเอ ยะไก่นะให้อ่ะลาเมบ่าโดนไหนไปให้อ่ะลาเมบ่าโดนไหนไปซาชินเอามาบ่าวบ่าบ่าวไผก็ตะบ้าเมื่อซาชินเอามาเลยจ้ะรอ่ะเมยดาดีกว่าอัดดอกเมมาบ่กว่าตูรู้ว่าตะบ้ามุโลตะบ้าป่าเลยโหลบอกว่าซาชินเอาตะลอกอ่อมยาอยู่บ่แตบูล่ะเค้ามั้ยล่ะเค้ามั้ยเมมาตั้วสอดต้มมาจ้ะ มามีตะมีแหละดายเนี่ยตัวตะมีอ่ะจောက်นี่มาเปียวไม่เปียวมีนี่เนี่ยยีนจิ้นลูกตู้เนี่ยเราไม่มีเลยแหละล้วนไอ้นี่ตะโหลเว้ยอ๋อกูเอาไว้ม้ายตัวล่ะรอบต่อเข้าตัวท้าเปียวมีเนี่ยดูมุยเนี่ยหละ อ้าบาบิวะดิโลย้ายมามาเมย้ายมาเว้ตะมี้เลยชินไซเกิลมาลิใบบะนะใบบะนะใบนะใบบะเลยเนาะครับยาบิมะนะบังงาตัดปิปิดิเนี่ยเปียวให้พี่ล่ะเว้ยเฮ้ลูกยะไก่นะบาบ่ไก่นะเลมันไปอ่ะมะกูโกสนิโกไนไปโกสนิโกไนไปยะท้ามาใบบะนะใบบะ เนี่ยเอาใจไกลเนี่ยล่ะจะท้ามาเบ้บะนะเบ้บ่าโหนะเบ้แม่บ่าเลยจะท้ามานะเบ้แม่บ่าล่ะโอเคบดุเตียนไปล่ะเจ้าเนาะเสียนะเบ้เนี่ยบ่าล่ะสอดต้องอ่ะไม่จะอูยะคุลูลูชิน
lebih wah aku izin ini. Kelu. Kelu lo. Kelu. Kelu lo. Kelu lo nanti uang bimbing no, bingung tu bimbing. Ha. Di sana ada. Pelah pelah ni ngare ngare. Jire mau. Jire mau tu ada ngaku mah nak kamui benda mui bang. Lemui. Memang ada bila. Semui lo. Memang ada semui lah buat memang ada rawi. Memang ada wesa rara. Nak kamu ini lima ribu bah, no? Ada nak tu mina? Eight dollar, tu mili dollar. Tiup, aku dah nol, ngaji ubah jam lo yau. Ya. Balu, babiola lo yau yang kah ni lah. Mati ulah mian, babiola yai mabeu. Kami amai, yai dia jam sih, mami yai mabe. Hoba, kelilu mili dollar. Nak kuman, nak kamu ini lima ribu bah. Eh, kau sendiri. Kau naik baik. Kau sendiri. Kau naik baik. Kami hanya mama, amui bah, namui bah. Namui. Ala boleh je ni mamu lu. Tule kerana ini dah mampu. Keh, ika jauh dari ini. Semui. Kau ye? Siapa sih yang cedok ni? Semui ni gua. Kami ada kolamai, jenah terbaik di semua. No, kami ada yang semua pi, jenah ini net jenah yang semua. Tak kau, jenah terkini terbaik sahaja. Jenah bangmu alu ni tak boleh. Bapa mac. Eh bapa mac ni tak boleh. Dah ini makai ni. Eh, kala mana jodoh ni? Wayamu, dah kala. Kamu lulus. Kela lala, kau ye? Ye lah. Sajalah, sengdali ni. Nah, cuaca dah ni hari. Tuhan itu wasan itu. Pipi tuaja. Oh, mah pipi ni no? Turu jang turu ti de. Biar mana om, kena ni curan kali, tidak kali, pipa kali, beli beli kali, kau mama. Wika.
อะไรได้ยะอุไนเลอะอสุรบาเว้ครับแม่มาป้องเว้สุราดิเอ้ไหนไม่เอาเยอะกูเลยเที่ยไหนเลไม่เห็นอ๋ออลุมาเยอะดอจอยดอจอยมุมอ๋อครับๆดาแม้อะอยู่เลเนี่ยไงดิเลเมบาดิทุเมียดออุตะบาเลครับแม่มามามาเปียเนาะโอเค ดอมเนี่ยดอดอได้บาเลยครับดอมเนี่ยหลุดดอได้อ่ะจนเอาอลุมาเยอะตัวต้าบัวต้าบัวเบกะเสียอามะอ๋อเสียอ๋อเสียวินโอเคเอ้จนนี่เลยอ่ะนี่อยู่เสียมาเฮ้ลูกจนดูอตันนี่อ่ะนี่มันตันตึ้งซ้องนี่ แต่ลีนานี่นะแต่งสาวนี่เนาะโอเคเจ้าเชื่อว่าเอ็งยังยังยังบ่โอเคเจ้ามาจีบแม่เลยตัวตองมีเดาซาลีเนี่ยเจ้าพี่เอาพี่เดาเจ้าวิ่งเลยตัวบ่เปล่าโอเคเจ้าไอ้ลูกเลยตัวตองเลยอยู่ไอ้กันนี่เดาพี่เจ้าว่าไม่ยุติธรรมเว้ยวิ่งเลยอีกอาตัวนี่ตัวนี่เดาลูกมาเยอะลูกเวสันเนี่ยเปลี่ยนยากดอกเปลี่ยนยากดอกลูกมาลูกที่ลูกมาเว้ยลูก เสียมาสุดแล้วเจ้าหนูโอ้เสียได้บาลีแล้วเจ้าไปบ่เอ้ยบ่เอ้ยบ่เสียดาวน์นะเสียดาวน์เนาะลูกมาอเมริกันตะโพกออกมาตะโพกออกนะอเมริกันมาลูกลากระเบิดเอ้ยบ่ถ้าจะมาดาวินชีดีดาวินชีดาบ่ฮะดาวินชีเลยสุดแล้วพี่เจ้าหนูเลยวิ่งมาตัวเอาสุดแล้วพี่เจ้าหนูเพียวถ่ายได้โชว์ไปเลยจ้าเบีย เว้ยไม่ซีบีอะไรมึงบ้านเนี่ยพี่อยู่ได้โชคดีอ่ะพี่ได้โชคดีด้วยจ้ะกูมาตัวเราเจ้ามูยูเป็นโชคดีเลยเนี่ยคนไหนไปพามีนู้นคนไหนไปก็สนิทอ่ะเจ้าเนาะยอดที่พี่สิกันเลยสิบาทก็มาโอเคอ่ะก็ลาเมน่าจอยเลยข้าวต้มเมน่าจอยเลยมามีมูเลย
Mami mo. We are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  mo ye. Aka Allah o. Dilo chu da ji jao mya. นักเราช่วยโบ้ได้ตัดล่ะนักเราช่วยโบ้ต้องไม่ลุกไปล่ะอะเปียลีเนี่ยอณีเลยไปตัดล่ะล่ะอณีก็ไม่จริงเยอะชีซาซ้องนี่โหลว่ะเฮ้ยโกโกตื่นซะแล้วไปใส่ซ้องเนี่ยไม่รู้ว่ะเฮ้ยแก่เยนี่ล่ะไม่จับเยอะเนี่ยล่ะฮะจ๋าเนี่ยกว่าบาดุบาดุ จ้องสกาจ้องตีเลยลูกซะตะบี้ตะรุโอนะบายลิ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 โอลาเมงางาละมะนาลุงเนี่ยตะรุนาลุบาเดนาซอละอตันจาบีบีนาซอละอตันจาบีบีอยู่บาซอละยกเซ ยินด้วยพี่บาพี่ยินด้วยพี่โอเคพี่อ่ะว่าจะช่วยตัวตะงามเมตตาบังลาลีพี่อ่ะเปจาบาสุอะล่ะเปียโอเคเค้าไม่เอาจะเราลุชินเราเนี่ยชื่อเตียไม่รู้บ่าวมามามาตูรู้เมียนน่ะแล้วหมอบ่าวไม่ใช่แล้วไม่ใช่บ่าวชีช้าไม่ใช่วูโกตะกาบ่เป็นบ่เอาอะลูอติจาเมียบ่าล่ะบ่ไม่รู้อ่ะตะวะตะเปียเปียท่าอะโหลไม่รู้ดิเว้ยเฮ้ยอะล่ะไม่รู้อ่ะโตเลยกูล่ะเมยโกสิเน่โกไผน้อยิ ก็นายไปเอานอกเนี่ยอะอะกาละเมนาจอนี่ปันนาวยามุปันนาวยามุโอเควยามุเนี่ยตันน่ะโซดะตันเล่นจาบีบีจาบีบาบียูปาโซดะยกเส้นแล้วเมียนบีบีอะคะเมียเอาจนเราอ่ะนอกสุบบาดิเปียวมาโซดะนอกสุปุ๊ดตาจีอองอะควาย บาตาปิตามินิภาโกบาตาปิตามินิภาโกอาสริยาเสียรวยจำมาวาสิจำนาวาสิ แล้วเผาวาสิสัพนาวีมานี่กรุงยิเล่ตะมาวีอ่ะมึงรู้เพลงฮะล่ะดิจีบาลีกูจောက်แต่เฉยๆๆอาการก็ใส่ใส่ตะบาปอเจวาสิโอเคสุมกาลตามไปดิตามไปบาเรนี่ไงหลุมมาดูกว่าจิตเตปริตติมะมาปีมาชื่อเตปริตติอาลูกอ่ะตะมาวีอ่ะมึงก็เมตตาปุจิบลุเมียบาลิเมตตาแล้วปุ โอ้อะไรนะคลีนชัดตัวคุณนายบ่บ่าเลยจ้ะดาลีดาจนตะมี้ซะเลยเนาะเอ้ๆบ่าพี่เหรอจนน่ะเมียบอกเนี่ยตู้เราจะย้ายมาโอ้เอ้ๆละมาปีมาชิปริตตะตวยละมาปีมาชิปริตตะตวย เจ้ามาวาสิฉันมาวาสิและเผาวาสิสัมปนาเวยีเวยีเล่สุบวงเฉยปฏิเยติณติญาเลยเปียบาเพล บาบิโดบาบิโดเอเปียวดาเปียวดาเมนดาเรตลอดชัวร์ดิเจโลเจโลเชยจ้ะเมนดาบาเรตัวตัวเช็ดนี่บีอ่ะวะยูเปลี่ยนน่ะฮ่าๆๆเอลุไม่ไปไล่มาฮ่าๆๆวะยูเปลี่ยนนี่ล่ะวะยูเปลี่ยนนี่ล่ะบาบิโดโลเมียเขาบ่อยู่จิเมียเขาบ่อยู่จิ อ่ะอ่ะไม่เลยกระสีอยู่อีกอ่ะ
Kuih, cik cik kain yang lain saya mahal. Okay, salam yang nampak ni mah. Nikah jodoh. Alu duga, alu mana ini mah. Sini yang sulit tanya hebi. Tuna lah, we tanya bol mina. Okay, taja bu, tama gue bu pun nak usang. Kapan biji cik cik? Sini yang sulit tanya. Hey. Oh!